컨딩 안 돼요, 컨딩 안 돼요 연락인분들이 알려주시네 위원히 내게 오나봐 이 노래 진짜 많다 너넌 같이 오나봐 네, 봉가 따름따름보는다 썸을 타볼거야 니코스베의 탈락입니다 니코스베의 탈락입니다 자, 마지막 재현 선배님 봄을 너로 고싱해 오, 이렇게 타세요 야, 통과 아니, 콧닉 그거 하지마 2, 1, 2, 3, 2, 3, 2, 1 아, 탈락입니다 자, 재현 선배님이 불랑이 찬스권을 아싸, 불랑불랑 몸풀기 게임을 이겼습니다 네, 역시 봄노래를 또 저희 노래를 갖고 계시잖아요 보유하신 분 아, 이제 진짜 고맙습니다 네, 아, 아니 저도 당연히 이제 선배님 하셨 줄 알고 네, 그쵸 제가 해야죠 제 노래, 제 노래 자기 피하시다 아닐까 그리고 솔직히 말씀드리니까 선배님 노래 부르다가 바로 윗밑해 날 것 같았어요 아, 그래요? 아, 알겠습니다 자, 그러면 어떤 퀴즈를 출제해 주실 건가요? 그러면 이제 그럼 이제